와, 이거 진짜 대박이야. 너도 애들한테 안전하고 교육적인 장난감 찾느라 힘들지? 그런데 그런 고민 이제 끝. 바로 빛나는 무지개, 피아노 키보드 터치스크린, 뮤지컬 장난감이야. 이건 CE 인증까지 받아서 3살 이상 애들이 완전 안전하게 사용할 수 있어. 그리고 13개의 멜로디가 있어서 아이들이 쉽게 음악에 빠져들 수도 있어. 터치스크린 기능 덕분에 창의력도 팍팍 자극되고 음악 재능까지 쑥쑥 키울 수 있다니까? 게다가 교육과 놀이를 동시에 잡고 다채로운 조명은 눈길을 확 끌어줘. 이제 무지개 피아노로 우리 꼬맹이들의 가능성을 발견해보자고.